ဒီလိုမျိုးရှုံရှုံနေထားကိုပြောတာမဟုတ်ပါဘူးထိုးပြီးသားဟာလေးကိုဆွဲဖြန့်လိုက်ပြီးတော့ဖြန့်လိုက်တဲ့အနေထားလေးမှာရှိတဲ့နှလက်မှာကိုပြောတာပါဒီလိုလေးဆွဲပြီးတော့ဖြန့်လိုက်တော့တိုးသွားတယ်အဲ့ဒီအနေထားလေးမှာရှိတဲ့နှလက်မှာကိုပြောတာပါနော်အခုဒီပုံမှန်ဆိုတော့နှလက်မှာဒီလိုလေးဒီလိုမျိုးရှုံနေတဲ့အချိန်မှာတိုင်းမယ်ဆိုရင်တော့နှလက်မှာကနှလက်မကွဲလောက်ရှိနေပါလိမ့်မယ်ခေါင်းမှ
ဖြတ်ပလိုက်တော့မယ်ဖြတ်ပလိုက်ပြီးတော့ကြတော့အနီလေးကိုလာတော့မယ်အနီလေးလာတော့မယ်အနီလေးကိုဒီမှာခွန်းလေးလုံလိုက်မယ်ခွန်းလေးလုံပြီးတော့ဒီအဖြူလေးထဲမှာဆွတ်လိုက်မယ်ဆွတ်ပြီးတော့အခြေထိရအောင်ကပ်ပြီးတော့ဒီဟာလေးကိုမှာဆွဲလိုက်မယ်ဆွဲလိုက်မယ်ဒီမှာအခြေလေးထိကပ်လိုက်မယ်အနီလေးကို อันนี้เลี้ยวอัจฉริยะที่กัดไล่มั้ยกัดไล่ပြီးလို့ရှင်အခုဒီဘက်ချမ်းကိုစထိုးမဲ့ဘက်ချမ်းကိုအလှဘက်လို့ခေါ်ပါတယ်။သူကအပေါ်တို့တက်လက်အောက်တို့တက်လက်ထိုးတဲ့အခါမှာနှစ်ဖက်လာဖြစ်နေမှာပါ။နှစ်ဖက်လာဖြစ်နေတဲ့အတွက်ဘယ်ဘက်ကအလှမဲ့မသိဘူးဆိုလို့ရှင်ပထမဦးဆုံးဒီမှာကျိုးလေးစားခဲ့တဲ့ဘက်ကကျိုးလေးကကျိုးလေးကဘယ်ဘက်ချမ်းမှာပဲရှိရမယ်။ဒါဆိုရင်ဒီဘက်ကအလှဘက
အဲ့တော့အခုဒီမှာကျိုးလေးရှိရနော်ကျိုးလေးမရှိတယ်ဘဲဒီဘဲအလှဘက်အလှဘက်ကနေစပြီးတော့ကြတော့ဒီမှာအဖြူလေးကဖြတ်ပလိုက်ပြီးအနီလေးကိုစထိုးတော့မယ်အနီလေးစထိုးတော့မယ်ထိုးတဲ့စထိုးထိုးခြင်းပထမဦးဆုံးအပင်လေးကတော့နှက်ခမ်းသားလောက်အောင်လို့အမြဲတမ်းဖြုတ်ပါတယ်တဒန်းလုံးဒီတဒန်းလုံးကိုအနီလေးနဲ့အောက်ထိုးတွေကြီးထိုးပါတော့မယ်အဲ့တော့အဲ့တော့လေးလက်မှပြည့်အောင်လေးလက်မှပြည့်အောင်အလှဘက်မှာတဒန်းလုံးအောက်ထိုးထိုးမယ်အလှဘက်မှာတဒန်းလုံးအောက်ထိုးထိုးမယ်မလှတဲ့ဘက်မှာတဒန်းလုံးအပေါ်ထိုးထိုးမှာပါအဲ့လိုမျိုးလေးလေးလက်မှမပြည့်မချင်းထိုးရမှာပါအခုဒီအလှဘက်မှာတော့အနီလေးစထိုးတာကိုအလှဘက်လို့ခေါ်တယ်။အဲ့ဒီဘက်ချမ်းမှာတော့ရှိသမျှအပင်60လုံးအားလုံးကိုအောက်ထိုးတွေထိုးမှာပါ။နှက်ခမ်းသားအနားလေးအဖြူရောင်လေးကတော့အောက်ထိုးတပင်အပေါ်ထိုးတပင်နှစ်လက်မှပြည့်အောင်ထိုးခဲ့တာဖြစ်တဲ့အတွက်နှက်ခမ်းသားလေးကကြစ်ကြစ်ကလေးဖြစ်နေလိမ့်မယ်။ခေါင်းလေးကိုဆွရတာအဆင်ပြေလိမ့်မယ်။အောက်ထိုးတွေကြီးထိုးတဲ့အုတ်ထုတ်ကလေးမှာတော့နှက်ခမ်းသားလေးကပွပွားလေးဖြစ်နေမှာပေါ့နော်သူကအောက်ထိုးရေကြီးထိုးတာဖြစ်တဲ့တော့ကျစ်နေဘူးအဲတော့အောက်ထိုးရေကြီးထိုးတဲ့အုတ်ထုတ်ကလေးမှာနှက်ခမ်းသားနေရာလေးကိုအခုလိုမျိုးအောက်ထိုးတစ်လက်အပေါ်ထိုးတစ်လက်ထိုးလိုက်မယ်ဆိုရင်တော့အဲ့ဒီအုတ်ထုတ်ကလေးကကြစ်ကြစ်ကလေးဖြစ်သွားမယ်ဟိုဟာလေးကတော့အောက်ထိုးရေကြီးထိုးတဲ့အုတ်ထုတ်ကလေးကတော့ပုံမှန်အပွားဆောင်လေးဖြစ်တဲ့အတွက်သူကခေါင်းလေးမှာတိတ်ဆွဲစရာမလိုပဲနဲ့တင်တင်လေးဖြစ်နေမယ်ခုဒီခရစ်စမတ်အုတ်ထုတ်ကလေးမှာတော့နှက်ခမ်းအဖြူလေးကိုအောက်ထိုးတလဲအပေါ်ထိုးတလဲထိုးတဲ့အတွက်နှက်ခမ်းလေးကကြည်ကြည်ကလေးဖြစ်နေမယ်။အနီလေးစထိုးပြီးနှစ်လက်မှပြည့်ပြီးလို့အနီလေးစထိုးပြီးဆိုလို့ရှိရင်တော့အလှဘက်ကအလှဘက်ချမ်းကိုအခုအောက်ထိုးတွေကြီးတဒန်းလုံးထိုးတယ်။အောက်ထိုးတွေကြီးကိုအပင်60လုံးကုန်အောင်တဒန်းလုံးထိုးမယ်။အောက်ထိုးတွေကြီးတဒန်းလုံးကုန်သွားပြီလို့မှလာတဲ့ဘက်ကိုရောက်သွားမယ်တဒန်းလုံးကုန်ပြီးရင်ဒီဘက်ချမ်းကိုရောက်သွားမယ်ဒီဘက်ကိုမှလာတဲ့ဘက်လို့ခေါ်မယ်အဲ့ဒီမှလာတဲ့ဘက်ကိုရောက်သွားပြီဆိုလို့ရှိရင်ဒီမှာမှလာတဲ့ဘက်ကလေးမှာပေါ်တဲ့ပုံစံလေးကဘူလုံးလေးတွေပေါ်နေလိမ့်မယ်ဒါမှလာတဲ့ဘက်ချမ်းမှာဘူလုံးလေးတွေပေါ်နေမယ်လှတဲ့ဘက်ချမ်းမှာတော့ဘွီပုံလေးပေါ်မယ်เนาะအလှဘက်ချမ်းမှာဘွီပုံလေးပေါ်မယ်မလာပဲချမ်းမှာအတွန်လေးအောက်ထိုးရေကြီးထိုးထားတဲ့အစင်ပုံစံမျိုးအတွန်လေးပေါ်လိမ့်မယ်အဲ့ဒီဘက်ချမ်းမှာတော့တဒန်းလုံးအပေါ်ထိုးထိုးမယ်ပထမဦးဆုံးအပင်ကတော့အပေါ်ထိုးပဲထိုးထိုးအောက်ထိုးပဲထိုးထိုးအစာဆုံးအပင်ကိုချွတ်တယ်ချွတ်ပြီးတော့ဒီတဒန်းလုံးကမလာတဲ့ဘက်ချမ်းဖြစ်တဲ့အတွက်တဒန်းလုံးအပေါ်ထိုးရေကြီးထိုးမယ်အဲ့လိုပဲအောက်ထိုးတလဲအပေါ်ထိုးတလဲအောက်ထိုးတလဲအပေါ်ထိုးတလဲဟိုလေးလက်မရအောင်ထိုးပါမယ်ဒီတဒန်းလုံးကိုတော့အပေါ်ထိုးထိုးရမယ်
เออมาลาเรเช่เบเช่มาอบอรูทูเมลาเบเช่มาเอาทูทูเมมาคุอบอรูทูไลเดดามาลาเรเบเช่มาอบอรูผูลีดิปอเมเบเช่โอแลนจิไลลูอลาเบเช่มาจ้าดิมาปุยบงลีดิปอเมเอาทูทูเรเบเช่มาอคุลูปุยบงลีดิปอเมอบอรูทูเรมาลาเบเช่มาอผูลีดิปอเมเอลูมิวเอาทูตะเลอบอรูตะเลลีละมายาอองทูบาเม แต่คุณส่วนใหญ่อันนี้เลี้ยวทูเกล่าแต่ลีลามาเราสีตัวบ่าวอันนี้ลีลามาผิวเลียนั่นแหละมาวะอันนี้ลีดีลีลามามาเซก้าทูเกล่าวอันนี้เลียเขาเย่เซก้าสีบ่าวไหมเซก้าเมียวเย่ปอรูทัวเม่เลยมาแต่เซก้าเนาะลีลามาสีเม่ไอ้อันนี้ลีลามาทูบิลูเซก้าเมียวเย่ปอรูทัวเม่ อันนี้เขาบอรูทัวเมชิมยาวเด็กขามาผิวเลี้ยวดีชีเป็นเลี้ยมาดิลูเล่กวนสวดไหลปามีผิวเลี้ยเนี่ยสจารีโทรมาวะผิวเลี้ยวดีมากวนสวดเบียวชีไลเดชีบีเฉทีกันไลเมอ่ะเฉทีกันไลเมกันไลบีรอดีอะคูอะปอรูอะแดนอาซาบีผิวเลี้ยแดนโทรมาวะ จีเอาปัทมาอุโซอาซาโซอเปนลีอารอนักขันลาวจะมารอเมียนชุดบาร์เลยชุดบีรอดีบอรูอาซาบีรอผิวเลทูมาวะดีอันนี้เลมบอรูผิวเลทูเมดีเดนลงวะดีเดนอาซาบีผิวเลบอรูทูไลเม ที่คริสต์มาสออกทุกปีก็ยูยูชินชินลีเนี่ยนี่สิ่งสร้างรูเล่สิ่งเดียวรู้แต่ไม่สิ่งลีพอบีทาราวะอันนี้เรื่องที่สูรุษีสร้างอะไรโอ้เตยบีรอมลาเวนิมาสูรุปอนอ่ะผิวลีเนี่ยจารีพอบีทาราวะที่ผิวลีเนี่ยมาสิ่งลีรู้เลยว่าสิ่งลีเนี่ยเลยไล่บาร์เลยผิวลีเนี่ยมาสิ่งลีทูเลยยาบาร์เลย ยิบยามาบีบเนาะบอรูปกันนี่ผิวเลี้ยงแกบีบอ่ะบอรูทูบีบอ่ะไอผิวเลี้ยเนี่ยเว้ดีเอาทูเล่แต่แทนลงดีผิวเลี้ยเว้ทูไล่บ้าไหมผิวเลี้ยลูกเข้าทูบีตัวไล่ไล่เด็กขามาบอรูเรเบกูเปลี่ยนยาวลาบ้าวิลูกยาวลาเร่เฉยมาน้าวจะเข้ามาอันนี้ลีทูมาพี่เด็ดด้วยดีผิวซาลีเย่บอรูอันนี้ลีวเตียมา ไอ้เฉยมาผิวเลี้ยดีลูเล่ชินีบาลเลยไหมผิวเลี้ยอันนี้ลีบออกมาเต็มบิดาลีชินีบาลเลยไหมไอ้ลูเล่เต็มบิแกมาดีเนียลีมาอันนี้ลีเนี่ยสาบิโอทูรอมาวะดีมาผิวเลี้ยดีมาชีเนาะไอ้คู่อันนี้ลีเย่เลี้ยยาวตัววิผิวเลี้ยเขาอันนี้ลีเขาลูทูมาโมลูคู่อันนี้ลีบยาวไหลปาวิอันนี้ลีบยาวบิโอดีอันเดนเดนลงอ่ะคู่อ่ะบอรูทูบาเม บอรูทูไลปามีบอรูดันลงบีดอคูอันนี้ลีเนี่ยเอาทูแบบกูยาวตัววิซาลีอะไรอันนี้ลีเวชิวาเลยเอาทูดันลงทูไลแคมมาที่แบบกูเปลี่ยนบีอยาวมาวะอะคูเอาทูดันลงอันนี้ลีเวอะทูไลดอมเนาะแกคูอันนี้ลีดันบีตัววิผิวลีดันอันนี้ลีดันบีตัววิน่าแท้ผิวลีเปลี่ยนยาวไหม ผิวเลี้ยงเบี้ยวเหมือนสูรุษีผิวเลี้ยวจูเลี้ยวอโบจูอาร์แล้วดิลูเล่เต็งแก่ไหมเนาะดิลูเล่เต็งแก่มาอันนี้ยาวจูเลียดีน่ามาชิเมผิวเลียดีมายาวลาเนาะดิลูเล่เต็งแก่ไรเนาะ
Rama, a coo, did a dano, a puli, to rome. The aboru dano, a puli, to me. A knee lady dan, a puli dan, to mama, coo, puli le, yaugari. Puli dan, to me. Get a coo so in, a puli in the dan bidawari. A puli in the dan be a kama, daga, auto bed, labema, di lo bongli, bovare. Malade, a borrow of maro, diluli, bovare, alumu, puli in the dambi dualide, kama, otoli, and nale, quonalamagwe, shilamani bati, yaw dawavi. Ke, dibago, yaw dualo, and ni leo, yaw lavavi. A puli in the dambi dawavi, and ni leo, yaw lavi, and ni leo, diluli, denide, puleo, gaintame, and ni le turomino. And ni leo, leo, yaw lare, kama. ဒီဒီဒမ်းမှာတော့ဒီအနီလေးကဘလို့ဖြစ်သွားမလဲဆိုတော့တန်းလုံးကိုဒီအနီတန်းအစမယ်အဖြူနှစ်ခေါက်ပြီးသွားလို့အနီအခေါက်ရောက်လာတယ်တန်းလုံးအားလုံးကိုနှစ်ပင်ဘူးထိုးပါမယ်ကြည့်အောင်ပထမဦးဆုံးအစကတည်းကစပြီးတော့နှစ်ပင်ဘူးထိုးပါမယ်တန်းလုံးရှိသမျှအားလုံးကိုအဖြူနှစ်ခေါက်ပြီးလို့အနီမြောက်အနီအခေါက်ရောက်တာနဲ့ နှစ်ပင်ဘူးထိုးပါမယ်ဒီတန်းလုံးကိုနှစ်ပင်ဘူးထိုးလိုက်ပါမယ်နှစ်ပင်ဘူးထိုးလိုက်ပါတယ်အပင်60ရှိတာကိုနှစ်ပင်ဘူးထိုးလိုက်တော့အပင်30ပဲကျန်ပါတော့တယ် ဘောရူဘက်မှာနှစ်ပင်ဘူးထိုးလိုက်တယ်အခုအောက်ထိုးဘက်ကိုရောက်လာပြီအောက်ထိုးဘက်ကတော့အဲ့ဒီအပင်30လုံးအကုန်လုံးအောက်ထိုးထိုးပါပါအောက်ထိုးဘက်မှာတော့နှစ်ပင်ဘူးထိုးအကုန်လုံးအောက်ထိုးတွေကြီးထိုးပါမယ်အခုအဖြူလေးလှဲ့ကိုရောက်လာပါပြီအဖြူတန်းလေးလှဲ့ကိုရောက်လာတယ်ပါပြီ အဖြူလေးလဲ့ကိုရောက်တော့ဒီလိုပဲအဖျားဆုံးလေးမှာအဖြူလေးကိုတင်လိုက်မယ်တင်လိုက်ပြီးတော့အဖြူလေးလဲ့ရောက်သွားပြီအဖြူလေးလဲ့မှာလဲအဲ့လိုပဲဒီတန်းလုံးကိုနှစ်ပင်ဘူးထိုးပါပါအပင်30ပဲကျန်တော့တယ်နှစ်ပင်ဘူးထိုးလိုက်ရင်15ပင်ပဲကျန်ပါမယ်အဖြူလဲ့မှာလဲဒီရှိသမျှတန်းလုံးကိုအစာဆုံးကနေစပြီးတော့နှစ်ပင်ဘူးထိုးပါမယ် အဲ့တော့အနီမှာလဲနှစ်ပင်ဘူးထိုးတယ်အခုအဖြူလှဲ့လဲနှစ်ပင်ဘူးထိုးတယ်ငကိုမူလာကအပင်60ဆထားတယ်အနီအတန်းတော့ကနှစ်ပင်ဘူးထိုးလိုက်တော့30ပဲကျန်တယ်အခုအဖြူတန်းမှာတန်းလုံးနှစ်ပင်ဘူးထိုးလိုက်တော့15ပင်ပဲကျန်ပါမယ်ဖြူတန်းတန်းလုံးဆိုတော့15ပင်ပဲကျန်ပါမယ် အခုဒီ15ပင်လေးကိုအဖြူတဒန်းအနီတဒန်းပေါ့ဒီမှာအခုအဖြူလေးကဒါ3တန်းမြောက်ရောက်သွားပြီเนาะအဖြူလေး3တန်းမြောက်မှာအပင်ရေလေးက15ပင်ပဲရှိတော့တယ်အဲ့ဒီ3တန်းမြောက်15ပင်လေးမှာစပြီးတော့ကြာတော့အဲ့ဒီ15ပင်လေးကိုပဲအဖြူတလဲအနီတလဲအဖြူတဒန်းအနီတဒန်း 10တန်းမြောက်ထိရောက်အောင်ထိုးလိုက်ပါမယ်ခုဒီမှာ1နဲ့3တန်းမြောက်ကနေစပြီးတော့10တန်း9တန်းထိုးပါမယ်အဖြူတလဲအနီတလဲအဖြူတလဲအနီတလဲအဲ့လိုပဲ9တန်းပြည့်အောင်ထိုးလိုက်ရအောင်ပါကဲအခုဆိုရင် 15ပင်လေးကိုအဖြူတဒန်းအနီတဒန်းထိုးခဲ့လိုက်တာမှာအစတုံးကအဖြူလေးထိုးတာနဲ့ဆိုရင်အဖြူလေးကဒီမှာ10နဲ့3လေး5 6 7 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 64 65 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 101 102 103 104 105 106 107 108 109 110 111 112 113 114 115 116 117 118 119 120 121 122 123 124 125 126 127 128 129 130 131 132 133 134 135 136 137 138 139 140 141 142
ดีอันนี้เลยเลยยาวตัวย่ออาลงเมนับเป็นบูทูมาบ้างคู่นับอันนี้เลยเลยยาวตัวย่ออเป็นนี้อาลงนับเป็นบูทูบ้างไหมนับเป็นบูทูไหม ผิวเล็กกูนั่นเลยกูนั่นเลยปีตัวย่ออันนี้เลยเลยเลยยาวตัวย่ออาลงเมย์นับเป็นบูทูไลบ้านเองสังหารเป็นสีดาวนับเป็นบูทูไลดอดีมาพิจารณาเราจะเป็นบ่เนาะดีได้ไหมจะเป็นทูไลไหมไอ้เนาะอะคูดีมานับเป็นบูทูไลเดปีตัววีเอาแต่เนี่ยยาวตัววีเอาทูไปยาวตัววีไอ้ที่เอาทูไปเลยนับเป็นบูไปทูมาวะ เอาทูไปยาวตัวเองนกว่าเราเอาทูทูมาบ่เบาเอาทูไปยาวตัวเลยนับเป็นบูไปทูบาเลยมันนับเป็นบูเลยดิเวทูบาเลยไอ้เนาะนับเป็นตรงเป็นลีเป็นแม่เจ้ามาเราไหมดิแม่ลีเป็นแม่เจ้ามาเลยแล้วลีเป็นแม่เจ้าเนี่ยเฉยมามาลีเป็นแม่เจ้าเนาะเลย ที่แม่จะเนี่ยใช่ไหมดีอันนี้จูเลียวที่จะเป็นเราตะขาเรด้วยบิชโชดออกมาเพื่อเดือดด้วยสีสีลิพชลายปามีสีสีลิพชลายไหมสีสีลิพชลายบีบีโซลูชันเอกลีเดียวพชลายเดชีเป็นเลียวเอกลีเดียวเทลายไหมเอกลีเดียวเทลายไหมเทบีบีโซลูชันดีมา ที่เป็นลงเนื้อชูไล่ปามีที่เป็นลงเนื้อเอกลิ้วชูไล่ไหมเอกูชูไล่เลยยาวๆดีที่เป็นลงเนื้อชูบีอ๋อสวยชาไล่ปามีแต่ส่งแต่ปามีถ้าไม่เอลี่ส่งแต่ดาลิ้วคันคันลิ้วพี่ตัวอ่อนลุ่ยเนาะเราจะเข้าเอกลิ้วเนี่ยเปลี่ยนบีแทททูไล่ปามีทูบิลูเชนเนาะ ดิลูรีเปล่าไปไหมดิลูรีเปล่าเลยยาวเลยใครดูเอาลูกเปล่าว่ะแล้วเปล่าบีร์ส่วนไหนไหมส่วนไหนบีร์ดิเป็นมาพิจารณาเลยผิวเลี้ยชีเลยไอ้ผิวเลี้ยวเลยดิอันนี้เลี้ยเนี่ยด้วยบีร์จ้าร้อชีไลไหมอันนี้เลี้ยเนี่ยด้วยชีไลไหมชีบีบีสูรุษีดาลีอาร์อ๋อเอาทูเปสูร้อลาเบปะดาลีอาร์มาลาเรเป มาลาเรเบกันนี่บีโรจาร์โรหลังไล่ไหมมาลาเรเบกูบูบีโรหลังไล่ดอไหมมาลาเรเบกูเนเนเชนสายบูบีโรบูบีโรที่เอกลีเน่โชคดอบามีโชคบงโชคนี่เลยอารอเอกลีเน่นักกูบูไล่บีโรจาร์โรนัดแดงลิวบูบีโรเนียเบกันนี่เป๊ะ สวยชาไลเม่เด่นๆเลยอะลูกเวอพี่อาซงดีซาลินนะสามะนี่อาการนี่เป็นวิวบีโร่ส่งที่โชว์ไลปามีสวยบีโร่คุณลูกเลยโชว์บีดัวอีส่วนเนาะเอาทุกเลียบีบาวีดีมาหลังไลเม่สูรุษีเอาทุกเลียบีดัวบาวีลงลีดได้ยังไม่สีบาร์โร่เลยที่ไทยเกลี่ยมาลงลีดได้ไลเม่สูรุษีบีดัวบาวีที่ลงลีวโร่ ดูออกมาลงเลยผิวเลยเนี่ยลงเลยเราไปรอแต่ลายไม่สูรุษีเนาะคริสต์มาสออกทุกลาลาลีปีตัวบาวีที่ที่เขาเอาทุกเลยเนี่ยถ่ายมาแต่พูดด้วยลงเลยอู้นั่นละมาเว้ยเราบ้าไหมตายจีนมาลาวนั่นละมาเว้ยเราบ้าไหมไอ้รอนนั่นนั่งกันจากเลยอู้นั่นละมาลีกลายเป็นเราจ้ารอไปยี่เตียบีอ่างแบบบ้าไหมไปยี่ชิเซลเอาสูเลยลาวาเลย ชิเซ่ชิเซ่เราไปเลยลาวาเลยตรงละมาเราเตียแบบบ้านเลยคุณนั่นละมามาเราชิเซ่เราแบบนี้แบบแบบไรรู้ยาวาเลยตัวเลยตัวที่เทคลิมที่เลเตเรลิมาจูเลวเทคลิมเนี่ยเป็นแรงสวยไหมตัวตีลูมูลูเทคลิมเนี่ยแรงสวยพิจารณาชิลูยาวาเลย ชิโบยาด้วยเล่นเนี่ยกลายลูกก้อนลูกงาเล่มมาเล่าสอจารองงาเล่มมาเล่าอบูลีเนี่ยจ้ะเล่มมาเล่าเชลัยไหมเชลัยปีรอเลเตเรมาชีวาไหม
เลดเดอร์เรามาชิบะเมเลดเดอร์เรามาเดนิอังชิบะเมที่ลงเลียนั่นแหละมาลงเลยสุดอ่ะเตี้ยลูกเลือดกูเว้ยเฉลี่ยด่าวะที่มาด่าเลี้ยวสูบีรอกางท่าเลยที่ลงลงนี่เลี้ยวมาเชื่อมุสุลูเชนอ่ะลงลงนี่ปุ่มปุ่มลงนี่ปุ่ยลูเลี้ยวตัวบีรอจิโรยาวะเลย ปุ่มปุ่มลงนี้ปุ่ยลงมาเลยตัวพี่รอจิโรยาวาเลยที่ลงเรียร้อนนั่นละมาลงเพื่อเตะด้วยเด็กแค่นั้นเนาะติดติดลีลูจิโรเชนอัปเปย์เช่าเสือเราดามาเซมบีบาเลยตาลิวสวายบงลีเพื่อตัวเอาไกลไหลบ้างไหม วันเลี้ยววันเดียวลูสวันบงลีพี่ตัวเอาไปชาเล่ไล่ไปรอไก่ป่าไหมแกลงลีกูใส่ใจใส่ใจลงลีใส่เลี้ยวลงบีบีโซลูชันเนาะตาเลี้ยวเปล่าเหมือนแลมปีรอตู้เย่เทคเลียนี่ปีรอสวยอยู่ป่าไหมที่มาเปล่าเหมือนละไรไหมตู้เย่เทคสูเลียนี่ปีรอจ้ารอ ถ้าเลี้ยวจะช่องดูเอกลีเน่สวยอยู่ไรป่าไหมมาเด็บเป็นตัวมันเด็บเป็นป่าวาเลยเด็บเป็นหูตันนียาซียานี่สวยอยู่ไรป่าไหมเลดเดอร์เรลีเวตันนียาซียานี่ไล่อยู่ไรไหมจูลินาซาวเปล่าเหมือนเดิมมาสวยอยู่ปีตัววี จูลินาซาตันนียาซียานี่ปีรอสวยอยู่ไรไหมที่ลงเลี้ยวเทคลียาเจนี่ได้ด้วยซาลียาเจนี่ได้ป่าเลย อะไรอยู่รอดิลูเล่เดี๋ยวเอาสวยบุตรเอชินีจีอาบ้าเอาไหมสวยอยู่บีเดี๋ยวเอาสวยอยู่บีตัวอีสโลเชนที่ซาลีนสาวขยันชีบ้าไหมชีบิโลเชนเพียบไหลลูยาบ้าบี แกคุ้นสูงยังดีมวยลงนี่เลยแต่บิดตัวอีสุรอลับไปเลยคริสต์มาสออทอกลีตลงหูปานสายมาวิแล้วดีคริสต์มาสออทอกลีลงนี่เลยอ่ะรวยกูบีรอยูเชนบีรอคริสต์มาสออทอกลีอะไรชิสยากออกมาเลยอารมณ์หูเจสุดมาเลยเช่น